ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเฉาของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโน โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้ได้เสื้อกันหนาวครับ ทายาหม่องเสลดพังพอนสวน หน้ากากอนามัย ใส่แมสล้างมือด้วยเจลล้างมือ อย่าชะล่าใจ อย่าการ์ดตกครับ หอบเอาข่าวเข้าเท่าหอนสอนใจ ได้ขาตุเทกย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมา ยามมื้อเช้าอากาศบริสุทธิ์ผุดผ่องครับ มื้อนี้ยังบ่มีผู้ใดเผาหญ้าเผาฟาง ยังอากาศบริสุทธิ์ผุดผ่องยามมื้อเช้าครับ อย่าเผาเด้อพี่น้อง ย้าน PM 2.5 หลังจากนั้นฟ้าวมานั่งเว้านั่งจาครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 21 องศา อุณหภูมิเริ่มสูงขึ้นมาครับ 21 องศาเซลเซียส พี่น้องทางศรีเชียงใหม่ พี่น้องเวียงจันทน์ อุณหภูมิท่อกันครับ ทุกอย่างทุกแนวคือกัน โอกาสฝนตกยามมื้อเช้าริมมาลอกปอกแปก หน่อยก็เหี่ยวจักจั่นประมาณ 9 เปอร์เซ็นต์เท่านั้น มีเมฆเป็นส่วนมาก 21 องศาเซลเซียส นี่คือสภาพอากาศทางบ้านเฮาครับ ศรีเชียงใหม่ เวียงจันทน์ ท่าบ่อ สังคมโพธิ์ตาก น้ำโสม นายูง นางัว ประมาณกัน ไม่มีฝนครับ ถือว่า บ่มีฝน แต่ว่ารินมาลอกปอกแปก น้อยเดียวครับ บ่ได้น้ำได้เนื้อ เพิ่นว่าประมาณนั้น เอาละครับ เป็นจั่งใดก็อย่าก็ตาม บ่ว่าฮ้อน บ่ว่าหนาว บ่ว่าฝนรินฝนตก ลูกคือหลานมาคือเก่า คันไฟบ่มอด ไฟบ่ดับ มานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการครับ มาพร้อมกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ พี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬาทั้งสองสูตร กาแฟด็อกเตอร์เจ ศูนย์ใหญ่อยู่หั่น ขายยาใสสะอาด ตลาดแลงหนองหลวงครับ ไปเอาอยู่หั่น พ่อค้าแม่ขายเอาไปจำหน่ายขายต่อ เพิ่นขายปลีกขายส่งขายย่อยพร้อม เวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด ทุกอย่างทุกแนว บ่ว่ากาโน่ บ่ว่าป๊อก ขวัญใจคนเฮ็ดเวียกหนัก แบกไม้งายขอน พี่น้องฮู้จักดี อาบน้ำยามใดใส่สบู่ซอฟตี้ สามสูตรสามสีครับ สำหรับคนกินดิบ สุกๆ ดิบๆ กินก้อยกินลาบ อย่าลืมกำจัดออกไปด้วยยาถ่ายพยาธิไวโซนิก ไวโซนิก สามคำจำให้แม่น เป็นริดสีดวงทวาร อย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูล กินง่าย เป็นใหม่เป็นเก่า เป็นน้อยเป็นหลาย ไปเอามากิน กินต่อเนื่อง แล้วจะเห็นผล แล้วจะฮู้จักว่าดีส่ำใด นั่นคือสามก๊กดาบ 500 แบบแคปซูล กินง่าย ใส่ดีแล้ว กินถืกแล้ว อย่าลืมบอกต่อๆ กันไป สำหรับคนเป็นโรคริดสีดวงทวารครับ อยากได้คำจักเส้น ทองจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ครับ คำเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ บ่ต้องคิดยากจักหน่อย ฮ้านขายคำแม่กองแพงคำผิว ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ตลาดเช้านครหลวง นั่นไปเอาอยู่หั่น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ พ่อปู่แม่ย่า พ่อเฒ่าแม่เฒ่า เตรียมมัดแขนเอาลูกเขย เตรียมมัดแขนเอาลูกใภ้ อย่าลืมไปฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงชั้น 2 พี่น้องฮู้จักดีปานหยัง หลังจากนั้นครับ อยากได้น้ำปลาร้าปรุงรสแซ่บนัวครัวยิ้มพุง อย่าลืม น้ำปลาร้าปรุงรสแซ่บนัวครัวยิ้มพุง ทางเวียงจันทน์หาซื้อง่ายอยู่ฮ้านซี้นดาดอิ่มพุงครับ สำนักงานใหญ่เพิ่นอยู่หั่น หรือว่าจะโทรไปเดี๋ยวนี้ ได้น้ำปลาร้าปรุงรสแซ่บนัวครัวยิ้มพุง ส่งฮอดเฮือนฮอดบ้าน ส่งฮอดร้านค้าร้านขาย ร้านตำบักหุ่ง ร้านขายลาบขายก้อยทันที ทางเวียงจันทน์ 55202820 55202820 ข้ามมาทางศรีเชียงใหม่ครับ ข้ามมาทางศรีเชียงใหม่บ้านเฮา มื้อนี้วันจันทร์ครับ มื้อนี้วันจันทร์ นายแพทย์จามิกร หรือว่าคลินิกนายแพทย์จามิกรใจดี เปิดตามปกติภาคเช้า 7 โมงเช้า ฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลง ฮอด 2 ทุ่มครึ่ง ไปใช้บริการกันได้ ต้องการขอใบรับรองแพทย์ไปสมัครงาน ต้องการฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานไข้ พ่อแม่เป็นไข้ ไปใช้บริการได้ นายแพทย์จามิกรใจดี ลูกหลานคนหนองคายโดยกำเนิด ตำแหน่งปัจจุบัน นั่นคือผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ครับ เบอร์โทรศัพท์จองคิวกับคุณหมอดอด 0836769581 0836769581 ครับ ออกจากคลินิกนายแพทย์จามิกรเดินทางต่อ อยากได้เนื้องัวสดๆ เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ นุบนับนุบนับอยู่ครับ เนื้อใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง ต้องไปเอาอยู่อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว อู๊ดเนื้อสดทางโค้งบ้านพันพร้าวครับ เสี่ยอู๊ดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก อย่าลืม อยากได้เนื้อสด ขึ้นฮอดขึ้นหากิโลละ 200 บาท เนื้องัวสดๆ ต้องอู๊ดเนื้อสดทางโค้งบ้านพันพร้าว ไม่ผิดหวังครับ ออกจากอู๊ดเนื้อสดเดินทางต่อไปทางบ้านหัวทราย อยากได้หนังไปฉาย หนังไทย หนังจีน หนังฝรั่ง หนังกังฟู มีเบิดพี่น้องเอ้ย บ่ต้องห่วงหนังเก่าหนังใหม่ มักแบบใดไปว่ากัน ราคาเพียง 3,500 บาท 3,500 บาท ในพื้นที่สามอำเภอ ศรีเชียงใหม่ ท่าบ่อ โพธิ์ตาก ช่วงส่งท้ายปีเก่าต้อนรับปีใหม่ พ้อกันคนละเคิ่ง นี่คือพื้นที่สามอำเภอ เพียง 3,500 บาท ถืกคัก 3,500 บาท ถืกคักครับ ซอดแจ้งจ่างป่างก็แล้วบุญ งานการกุศลต่างๆ ได้คือกัน ประหยัดค่าใช้จ่าย ไปเอาหนังไปฉายแอร์ภาพยนตร์ บ้านหัวทราย เทศกาลต่างๆ บุญต่างๆ ในพื้นที่สามอำเภอ ถ้าต่างอำเภอ คิดราคาตามถนนหนทางครับ ใกล้ไกล ประมาณนั้น แอร์ภาพยนตร์ บ้านหัวทราย หน่วย 1 หน่วย 2 หน่วย 3 พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล จากแอร์ภาพยนตร์ บ้านหัวทรายครับ เดินทางต่อ เข้าเมืองทบ ลูกหลานจบ ม.3 ปีนี้ จบ ม.6 ปีนี้ หรือว่าจบมาปีกายปีก่อน ลูกหลานพี่น้องเวียงจันทน์จบ ม.7 ปีนี้ เรียนต่างประเทศใกล้บ้าน มีหอพักเฮือนพักให้อยู่ให้เซาเรียบร้อย ประหยัดค่าใช้จ่าย มาทางวิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ดอกเตอร์คำนึง ดอกเตอร์ราชินี รับประกันคุณภาพ รับบ่อั้น ม.3 เรียนต่อ ปวช. ม.6 เรียนต่อ ปวส. ครับ สะดวกสบายหายห่วง ย้ายมาจากหมู่อื่นก็ได้ อย่าลืมวิทยาลัยเทคโนโลยีวิชาชีพ ทบ. มั่นใจได้มาตรฐานครับ ดอกเตอร์คำนึงรับประกันคุณภาพอีกต่างหาก ท่ามกลางอุณหภูมิเช้ามื้อนี้ 21 องศาเซลเซียสครับ ทางเวียงจันทน์ก็ท่อกัน ไปเบิ่งทางผาตากเสื้อจักหน่อยครับ ผาตากเสื้อว่าจั่งใด ท่อกันครับ เป๊ะ 21 องศาเซลเซียส ทางบ้านเฮา โอกาสฝนตก 5% รินมาลอกปอกแปกครับ นี่คือสภาพดินฟ้าอากาศ ฝนรินตกประมาณ 5% มาลอกปอกแปก เดี๋ยวก็บ่เห็นครับ เดี๋ยวก็บ่เห็น 21 องศาท่อกัน ไปเบิ่งทางภูเรือครับ ภูเรือจังหวัดเลย เดี๋ยวนี้ บ้านเฮา 21 ภูเรือเย็นจ้อยๆ 16 องศาครับ เห็นบ่ครับ เวลาเดียวกัน ประเทศไทยคือกัน บ้านเฮา 21 ทางภูเรือ 16 องศา หนาวเย็นขนาด นี่คือสภาพดินฟ้าอากาศทางภูเรือเดี๋ยวนี้ครับ ประมาณนั้น ไม่มีฝน 0% อีกต่างหาก อากาศดี ไปเที่ยวภูเรืออากาศดี เย็นสบายสบาย สำหรับคนมักหนาวมักเย็น ไปเที่ยวทางญี่ปุ่นจักหน่อย พาพี่น้องไปเที่ยวทางญี่ปุ่นเช้ามื้อนี้ครับ เช้ามื้อนี้ไปเที่ยวทางญี่ปุ่น เวลา 8 โมงกว่า 8 โมงกว่าเลยครับนี่ ทางญี่ปุ่นน่ะ บ้านเฮา 6 โมงกว่า ทางญี่ปุ่น 8 โมงกว่า มีเมฆมาก ความหนาวความเย็นบ่ต้องถาม โอกาสฝนตก 50% โอกาสฝนตก 50% ความหนาวความเย็น 9 องศาเซลเซียส มีฝนแล้วก็เย็นพร้อม 9 องศา เลขตัวเดียวทางญี่ปุ่นครับ เพราะฉะนั้นพี่น้องอยากไปญี่ปุ่นก็ยกมือขึ้นก็แล้วกัน โอ้ ผู้ใหญ่วิชัยยกมือขึ้นก่อนหมู่ อยากไปเที่ยวญี่ปุ่นกับนายช่างทศ นายช่างใหญ่ ลาวมักกินอาหารญี่ปุ่นนี่ ลาวไปผู้เดียวก็ได้ เพิ่นยังว่าต่ออยู่ เอา เดินทางต่อครับ จากญี่ปุ่น ผู้ใหญ่ใส ป่าสักใต้ หมู่ 4 ก็อยากไปเที่ยวญี่ปุ่นคือกัน อากาศเย็น อากาศดี อากาศหนาว 9 องศาครับ ทางยุโรปว่าจั่งใดครับ ทางยุโรป ทางยุโรป มื้อนี้จะพาท่านกำนันผึกไปเที่ยวทางยุโรปจักหน่อย ทางสวิตเซอร์แลนด์ครับ เพราะว่าผู้ใหญ่ม่วนบ้านฝาง ท่าน ผอ. เชษฐ์ กัดนรงค์ ไปเที่ยวมาบ่อยแล้ว ให้ท่านกำนันผึกจักหน่อย กำนันสกายทางหนองป่าปาก ไปเที่ยวทางสวิตเซอร์แลนด์เบิ่งจักหน่อย จากญี่ปุ่น 5 องศาครับ 5 องศาเซลเซียส ท่านกำนันผึก ตำบลบ้านพร้าว ลาวสิไปอยู่จั่งใดล่ะบาดเนี่ย 5 องศาเซลเซียส โอกาสฝนตก 10% นี่คือทางสวิตเซอร์แลนด์ กำลังจะฮอดตี 1 ครับ สภาพดินฟ้าอากาศโลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังครับ ประจำเช้า ประจำเช้าวันที่ 22 อีกบ่กี่มื้อ นับถอยหลังส่งท้ายปีเก่าต้อนรับปีใหม่ก็ว่าได้ 22 ธันวาคม 2568 ตรงกับวันจันทร์ครับ ขึ้น 3 ค่ำ เดือน 2 ปีมะเส็ง หรือว่าเดือนยี่ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้บอกว่า ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี คูณ 2 อีกต่างหาก ปาดโธ่ อมฤตโชค ราชาโชคเด้อพี่น้องเอ้ย จัดงานบุญงานบวชงานดองงานแต่ง งานการกุศลต่างๆ ยกเสาเอกเสาโท ขึ้นเฮือนหมอกเฮือนใหม่ เปิดธุรกิจร้านค้าร้านขายแม่นเบิด มื้อนี้ดีแท้แน่นอน คูณ 2 ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี คูณ 2 คูณ 3 ก็ว่ากันไป ดับเบิลดีครับ อมฤตโชค ราชาโชค แต่ว่ามื้ออื่นวันอังคารครับ ธันวา 23 ธันวา ออกปราบปรามดี เจ้าหน้าที่ตำรวจทหารออกปราบปรามดี จู่โจมดี ไปทวงหนี้ทวงสินดี ออกรบดียิ่งนักแล นั่นคือมื้ออื่น แต่ว่าตั้งแต่วันพุธเป็นต้นไปครับ วันพุธ 24 ไปจนฮอด 29 24 29 ครับ 5-6 มื้อนำกัน ห้ามทำการมงคลทุกอย่างทุกแนว บ่ดีจักอย่าง พี่น้องก็ลองพิจารณาเบิ่ง แต่ว่าอยากเฮ็ดก็บ่เป็นหยังครับ ไม่เชื่ออย่าลบหลู่ หรือว่าเอาฤกษ์สะดวกก็แล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมาย แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืนลืมตาเบิ่งโลก ลืมตาเบิ่งโลก เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศครับ ข ขอแสดงความดีใจนำพี่น้องคนได้หลานชายหลานสาว ผู้ใดได้หลานชายยกมือไว้ก็แล้วกัน ได้หลานสาวยกมือขึ้นครับ ดวงวาสนาของบักคำน้อยหลานชายอาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจังซี่เด้อแม่ใหญ่เด้อ ดวงวาสนาบักคำน้อยหลานชาย สำหรับคนได้หลานชายครับ ใหญ่ขึ้นมามีความสามารถในทางศิลปกรรมต่างๆ ในทางศิลปะวิชาการต่างๆ เปิดเผยร่าเริงใจดี มีความสุขกายสบายใจ เป็นคนมีเสน่ห์ มักแต่งตัว บ่หล่อบ่ออกจากเฮือนจากบ้าน บ่มีเงินจักบาท คันบ่หล่อก็บ่ออกจากบ้าน ปราดเปรียวแคล่วคล่องว่องไวครับ มีญาติเพิ่งพาอาศัยบ่ได้ มีญาติพี่น้องแต่ว่าเพิ่งบ่ได้ครับ เพิ่งพาอาศัยบ่ได้ แต่ว่าเป็นที่เพิ่งของญาติพี่น้อง คบคนใกล้ชิดเสมือนญาติยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว นี่แหละครับ คนจะตักน้ำให้พ่อตู้แม่ตู้ได้กิน หาไม้จิ้มแข้วจิ้มฟันให้กับผู้นี้แหละครับ หลกผมหงอกให้กับผู้นี้ใจดีครับ หลานสาวผู้นี้ใหญ่ขึ้นมารูปร่างหน้าตาดี มีคารมคมคายครับ จิตใจเข้มแข็ง จิตใจสูง มีความเฉลียวฉลาด มักเรียนหนังสือ มีความเมตตาเกื้อหนุน มีความเจริญรุ่งเรืองครับ หลักฐานมั่นคง ครอบครัวมีความสุขกายสบายดียิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันจันทร์ครับ ผู้ใดเกิดวันจันทร์ยกมือขึ้นจักหน่อย ท้าวเฮืองท้าวหมอน นี่อย่าลืมร้องเพลงแฮปปี้เบิร์ธเดย์ให้แม่สินครับ ให้แม่สินทางตลาดสนมอน ลาวเกิดวันจันทร์ ท้าวเฮืองต้องให้กำลังใจเป็นพิเศษจักหน่อย มื้อนี้คนเกิดวันจันทร์ดวงวาสนาว่าจังไดครับ อาจารย์พินโยได้ทำนายทายทักบอกไว้ว่าตื่นแต่เช้านึ่งข้าวใส่บาตร เพื่อได้นอนตื่นสวย เทวดาเพิ่นจ่ม ผู้ใหญ่วิชัยเอามือลง ยังบ่ฮอดมื้อวันศุกร์ ยังบ่ฮอดมื้อวันศุกร์ เอามือลง อย่าหลงยกมือก็แล้วกัน อย่าลืมมื้อ อย่าลืมมื้อ มื้อนี้วันจันทร์ คนเกิดวันจันทร์มื้อนี้มีโชคด้านอาหารการกินครับ มีโชคด้านอาหารการกิน มีรายจ่ายหลายขึ้น มีรายจ่ายหลายขึ้น มีการเดินทาง ควรตรวจเบิ่งสภาพยวดยานพาหนะให้ดี เบิ่งน้ำมันเบรก น้ำมันคลัตช์ น้ำมันเครื่อง เบิ่งล้อ เบิ่งลมยาง ทุกอย่างทุกแนวครับ มีความคิดริเริ่มใหม่ๆ มีความคิดริเริ่มใหม่ๆ ควรยับยั้งชั่งใจให้ดี ควรเก็บออมเป็นเงินสดไว้ใช้จ่าย เพื่อแก้ไขปัญหาเกี่ยวกับการงานดีกว่าที่จะเอาไปลงทุนในห้วงเวลาที่มีการปั่นป่วนทางด้านธุรกิจ ซึ่งไม่แน่นอน ไม่มั่นคง เจ้าของที่ยังบ่มีงานเฮ็ด คนที่ยังบ่มีงานเฮ็ด วันเกิดวันจันทร์ครับ ก็จะได้งานที่เหมาะสมกับวุฒิภาวะ มีเป็นงานที่ต้องใช้ความรู้ความสามารถ เป็นงานที่ต้องใช้ความคิดจินตนาการ การคาดการณ์ และก็มีความรับผิดชอบสูงยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันจันทร์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวซูนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้วันจันทร์ เปิดตามปกติ จองคิวได้กับคุณหมอดอด ภาคเช้าภาคแลง 083 676 9581 083 676 9581 วันนี้ในอดีตครับ ไปเบิ่ง นี่คือหลายผู้ละคนลูกหลานเกิดใหม่ยารุ่นอาจจะบ่ฮู้จัก สมัยนั้นหนุ่มน้อยกระดานดำห้อยศอก ทางจักรพันธ์ก็เข้าให้ว่า บ่ไปปั่นฮอดจักรยานเพิ่นเด้นี่ ฮอดเวลาครับ ฮอดยามเพิ่นนี่ ต่อยยามใดบ่ไปปั่นฮอดจักรยานเด้ ต้องเฝ้าเฮือนเฝ้าบ้าน เฝ้าจอโทรทัศน์ รถทางกรุงเทพฯก็บ่ติด จราจรก็บ่ติดขัด เพราะว่าคนถ่าเบิ่ง ย้านกลับมาบ่ทัน เบิ่งผู้ใดครับ เบิ่งเขาทรายต่อย แม่นบ่ ตู้เพ็งโรงสีบ้านหม้อ หรือว่าจั่งใด เบิ่งเขาทรายต่อยครับ หนุ่มน้อยกระดานดำห้อยศอกเลยว่า ทีมงานสามล้อ บ่ปั่นฮอดสามล้อ ลูกค้าก็ โอ้ย ข้อยบ่ไปดอก ข้อยสิเบิ่งเขาทรายก่อน เพิ่นว่า ปานนั้นเด้ บ่ธรรมดา ฤทธิ์ของเขาทรายกาแล็กซี่ คนอยากเบิ่งต้องหยุดเบิ่ง จอดรถเบิ่ง สมัยก่อนบ่เบิ่งทางโทรศัพท์บ่ได้ครับ สมัยก่อนเบิ่งทางโทรศัพท์บ่ได้ ต้องจอดรถเบิ่งนำโทรทัศน์อยู่ปั๊มน้ำมูกน้ำมันอยู่ไสก็อย่าละ ขอให้ได้เบิ่ง เขาทรายกาแล็กซี่มื้อนั้นครับ 22 ธันวา 22 ธันวาครับ 2534 ตรงกับคริสต์ศักราช 1991 2534 22 ธันวา มื้อนั้นเป็นมื้อสร้างประวัติศาสตร์ของเขาทรายครับ เขาทรายกาแล็กซี่ สร้างสถิติป้องกันแชมป์โลกได้มากที่สุดในเอเชีย และป้องกันแชมป์โลกรุ่นซูเปอร์ฟลายเวทได้สูงสุด เมื่อป้องกันแชมป์โลกรุ่นจูเนียร์แบนตัมเวทของสมาคมมวยโลกครั้งที่ 19 ครั้งที่ 19 ชนะคะแนนอาร์มันโด คาโตครับ อาร์มันโด คาโต ที่สนามกีฬาเทพหัสดิน อยู่สนามกีฬาเทพหัสดินในมื้อนั้นปีนั้นครับ 2534 ป้องกันได้ 19 เทื่อ น็อกเป็นส่วนมาก หมัดซ้ายทลายโลก น็อกเป็นส่วนมากครับ โดนๆ จะชนะคะแนนเทื่อหนึ่ง 19 เทื่อบ่ธรรมดา บ่เคยแพ้ไผ บ่แพ้ไผจักเทื่อครับ นี่คือเขาทรายกาแล็กซี่ เอามาเว้าสู่กันฟังครับ วันนั้นในอดีตหลายคนคึดฮอดป๊าบโลด โดยเฉพาะหนุ่มน้อยกระดานดำห้อยศอก ห้วย จำได้แล้ว บาดนี้จำได้แล้ว ลาวว่าประมาณนั้น เอา อยากเว้า อยากว่า อยากเสริมเพิ่มเติมแต่งก็ว่ากันเข้ามา หนุ่มน้อยกระดานดำห้อยศอก ถ้าฟังรายการอยู่ 081 601 6232 ครับ กับรายการเอิ้นให้ลุก ปลุกให้ตื่น น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี แจ้งกันเข้ามา บอกกันเข้ามา ขอบุญขอบคุณทุกหมู่บ้าน ทุกหอกระจายข่าวที่กำลังเปิดดังๆ ให้พี่น้องฟังไปพร้อม หนองบึงน้อย จิตอาสาเข้มแข็งครับ เปิดดังฟังชัดเจน ท่านกำนันผึก ทางตำบลพัดพร้าว บ้านพัดพร้าว เปิดดังฟังชัดเจน ดังกระหึ่ม ตู้เถิง อปพร ดีเด่น เปิดอยู่เฮือนอยู่บ้าน เปิดดังฟังชัดเจนครับ พี่น้องฟังทางวิทยุ นำฮั้วนำสวน นำไฮ่นำนา แม่นเบิด นำรถลา อาราม วัดวาอารามต่างๆ ก็ฟังรายการเอิ้นให้ลุก ปลุกให้ตื่นครับ ขอบบุญขอบคุณ แล้วก็ทางผู้ใหญ่ตุ บ้านโนนสง่า ผู้ใหญ่ชัย บ้านโคกนาแวง ผู้ใหญ่ใส ป่าสักใต้ หมู่ 4 นอกจากนั้นทางพู้นครับ ทางบ้านเดื่อ ตำบลบ้านเดื่อ ทางบ้านเดื่อ บ้านเสียน บ้านเทวี ดอนขม บ้านนาซังน้ำ ทุกหม่อง พี่น้องทางอำเภอเมืองหนองคายครับ หลายๆ หมู่บ้าน หลายๆ ตำบล ขอบุญขอบคุณหลายๆ ทางโพนสา ท่าบ่อ นาบักเฟือง กวนวัน เวียงคุก แม่นเบิด ปากโคพร้อม อีกต่างหาก บ้านสะเงียวพร้อม บ้านบอน บ้าน โอ้โห ทางสังคมก็หลายๆ หมู่บ้านนำกันครับ ดงต้อง ห้วยสะงัว ทะลุ บ้านลาด หอคำพร้อม ขอบุญขอบคุณหลาย ทางอำเภอบ้านผือ ทางบ้านดงหวาย หมองขาย ไม้เก่า เทวี ดอนขม ทางตำบลบ้านเดื่อ บ้านแสนสุข ขอบุญขอบคุณหลาย พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางเวียงจันทน์ ทุกตอกซอกฮอม ทุกร้านค้าร้านขายครับ ขอบุญขอบคุณ ฟังรายการเอิ้นให้ลุก ปลุกให้ตื่น ทาง 96.5 ลืมบ่ได้ น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ทางเวียงจันทน์แซ่บหลายครับ ผู้ใดยังบ่ได้กิน ฟ้าวไปหามากิน กินแล้วจะประทับใจ แม้กระทั่งอยากได้คำจักเส้น ต้องร้านขายคำแม่กองแพงคำผิว เอาละครับ ขอบุญขอบคุณอีกเทื่อหนึ่งที่ลูกขลาเบยฮอดเอ่ยถึงผู้ใหญ่พูนอดุล ทางบ้านไร่ดอนไพร โพธิ์ตาก โพนทอง ท่านกำนันสกาย แห่งหนองป่าปาก เป็นผู้ใหญ่บ้านบ้านเสียวพร้อม เปิดดังฟังชัดเจน ขอบุญขอบคุณหลาย พร้อมทีมงานเพิ่น ทางบ้านเสียว หมู่บ้านคุณภาพ อีกหมู่บ้านหนึ่ง เดินทางต่อครับ ขออนุญาตเดินทางต่อไปทางพู้น บ้านกังใหญ่ บ้านนาสีดา บ้านผักบุ้ง บ้านติ้ว กะลึม เมืองพาน บ้านใหม่ แม่นเบิดครับ ทางสังคม ทางเทศบาลตำบลสังคม ในเขตเทศบาลครับ ในตลาดเช้าตลาดสดฟังได้ พ่อตู้แม่ตู้ ขอบุญขอบคุณอีกเทื่อหนึ่งครับ ไปสำรวจตรวจสอบช่วงกำลังถ่าสาย ถ้ามีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี อยากเพิ่มอยากเติม ไปเจอขับรถไปพ้ออุบัติเหตุเพศภัยครับ กดกันเข้ามา จะได้ฮู้จัก 081 601 6232 ขออนุญาตเดินทางต่อหน้าหนึ่งไทยรัฐ ว่าจะได้กับกาโน่ปอก สบู่ซอฟตี้ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ว่าจังซี่ครับ หนุ่มน้อยกระดานดำห้อยศอก อ้าว ตื่นแล้วบ่น้อหนุ่มน้อยเฮา หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ว่าจังซี่ครับ ขึ้นหน้าหนึ่งเทเลอร์ ทางชายแดนแน่นอนอยู่แล้ว ทางชายแดนแน่นอนครับ ทหารยึดเนิน 350 สำเร็จ ศพสองวีรชนส่งกลับครอบครัวครับ ฮอดเฮือนฮอดบ้าน นี่คือข่าวจากหน้าหนึ่งของไทยรัฐข่าวใหญ่ นอกจากนั้นครับ นอกจากนั้นเตือนคนเกษียณ เตือนพี่น้องเกษียณ ข้าราชการครับ ข้าราชการ เตือนคนเกษียณมีเงินล้านฝากธนาคาร ให้ระมัดระวังภัยโจรครับ ระมัดระวังภัยโจรสแกมเมอร์ ตั๋วออนไลน์ครับ ดูดเงินล้านหนีออดหลอดแปนเอิดเติด ทางบัญชีธนาคารให้ระวังจักหน่อย เตือนคนเกษียณจากช่วงกลางของไทยรัฐ ว่าจั่งซั้น ตามรวบยกแก๊งสายตำรวจครับ สายตำรวจสวมรอย ตม. ครับ โอ้โห โพดเหลือ นี่ ตามรวบยกแก๊งสายตำรวจ โอ้โหครับ ตามฮอย สวมฮอย ตม. อีกต่างหาก โธ่ มาโพดมาเหลือแท้เนาะ รีดเงิน นี่ครับ รีดเงิน หากดตู้เอทีเอ็มพร้อม สารพัด ถูกจับแล้วครับ ตามรวบยกแก๊งสายตำรวจ นอกจากนั้นแทง 17 แผล แทง 17 แผล พนักงานแมคโครครับ เป็นข่าว เข้าคุกคืนแรก มนัส นักชกเหรียญทองโอลิมปิกเครียด เข้าคุกมื้อแรก มนัสเครียดครับ เป็นข่าว เฮ็ดนอนบ่หลับ รอเวลาปรับตัวจักหน่อย เพิ่นว่าประมาณนั้น อ้าว เป็นข่าว เอามาเว้าสู่ฟังจากหน้าหนึ่งของไทยรัฐ ไปทางด่วนไทยรัฐ แม่ตู้ สำหรับคนบ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ ด่วนไทยรัฐเข้ามาว่าจั่งใดครับ ด่วนไทยรัฐเข้ามา ทหารเรือเกี่ยวกับแนวชายแดนล้วนๆ ทหารเรือซัดกัมพูชาใช้วิธีสกปรกงัดหลักฐาน บอกว่าชัดเจน แผนผังฝังทุ่นระเบิดสังหารบุคคลที่บ้านหนองลีครับ รายงานกันเข้ามาช่วง 18 นาฬิกา 45 นาที เมื่อวานนี้ นอกจากนั้นครับ เป็นข่าวเข้ามาอีก ซ้ำแต่ ซ้ำแต่ เสียงปืนใหญ่ดังต่อเนื่อง ชลบ. เฝ้าระมัดระวังโดรน คุมโตคนต้องสงสัย สายลับกัมพูชาครับ ยังมีสายลับอยู่เด้พี่น้อง ประมาณนั้น ปอยเปตโกลาหล ปอยเปต ปอยเปต แสดงว่าฝั่งกัมพูชาครับ โกลาหล พี่น้องฝั่งกัมพูชาอพยพจ้าละหวั่น หลังได้ยินเสียงระเบิดเป็นระยะ เป็นระยะ คือจั่งไส้กรอก ขนเข้าขนของหนีลูกปืนครับ นั่นคือทางฝั่งกัมพูชาว่าจั่งซั้น เป็นข่าวด่วนของไทยรัฐเข้ามาครับ เจออีกเพียบ พ้อหลายขนาด เจออีกเพียบ คลังแสงทุ่นระเบิดสังหาร บ้านท่าเส้น คาสิโนหมอดา ทหารเรือประณามกัมพูชาครับ ป๊าดโธ่ อาวุธยุทโธปกรณ์มันคือหลายคักหลายแน่พี่น้อง วางอ้อยซ้อยอยู่ บ่แม่นสิ้นหลอดเด้นี่ ลูกระเบิด ลูกปืน บ่แม่นสิ้นหลอด วางเรียงกันครับ เป็นลูกปืนขนาดใหญ่ โอ้ เห็นแล้วเป็นตาย้าน นอกจากนั้นครับ นอกจากนั้นกองทัพเรือบอกว่า กองทัพเรือยืนยัน เขตแดนไทยหลังนำยานรบสะเทินน้ำสะเทินบก เข้าพื้นที่บ้านหมอดาครับ นั่นคืออีกกรอบหนึ่ง นอกจากนั้นนาวิกโยธินจังหวัดตราดยกพลขึ้นบก ยึดคาสิโนหมอดา ประสานทหารอากาศส่ง F-16 ถิ่มระเบิด 10 ลูก มื้อวานนี่ครับ ช่วงเวลา 16 นาฬิกา 15 นาที นี่คือจากด่วนไทยรัฐเข้ามา เอามาเว้าสู่พี่น้องฟังจากไทยรัฐ ยกง่ายๆ ไปทางเดลินิวส์หน้าหนึ่งครับ เดลินิวส์หน้าหนึ่งเช้ามื้อนี้ว่าจะได้ไปฟังพร้อมกันครับ เดลินิวส์หน้าหนึ่ง หนังสือพิมพ์ยักษ์ใหญ่ที่พี่น้องฮู้จัก เขมรบ่จบ บ่ยอมแล้ว เขมรบ่ยอม บ่จบ บ่ยอมแพ้ครับ เขมรบ่จบ แนวรบใหม่ BM-21 ถล่มพลเรือนทางอำเภออรัญญประเทศหนีวุ่น นายกรับสองทหารกล้าเยี่ยมนาวิกขาขาด เช็คที่มาโดรนปริศนาผวาโพสนามบินสุวรรณภูมิครับ นอกจากนั้น ยศชนันท์ลงพื้นที่บุกอยุธยาสุพรรณ นี่ โชว์โหวตโพลเดลินิวส์มติชนครับ เป็นข่าวตึงเข้มปีใหม่ ช่วงปีใหม่ครับ ส่งท้ายปีเก่าต้อนรับปีใหม่ ช่วงปีใหม่ ให้ว่าเข้มงวดกวดขันปีใหม่ ปี 69 ผบ.ตร. เฮิม ให้พี่น้องปลอดภัยครับ ประชาชนทุกคนต้องปลอดภัยปีใหม่ ปราบโจรร้าย ยึดกฎจราจร ในการขับรถยานพาหนะ 7 วันอันตรายครับ คณะกรรมการน้ำเมา คกก. ย่อมาจากคณะกรรมการน้ำเมา แสดงว่าเหล้า เห็นชอบห้ามขายดื่ม คณะกรรมการน้ำเมาครับ เห็นชอบห้ามขายห้ามดื่ม หน่วยงานรัฐ โรงงานวิสาหกิจ สถานีขนส่ง หน่วยงานรัฐ ห้ามขาย ห้ามดื่ม โรงงาน วิสาหกิจ สถานีขนส่ง นี่ เห็นบ่ครับ เป็นจั่งซั้นเด้ นอกจากนั้น PM 2.5 ฟุ้ง 12 จังหวัดกรุงเทพฯ ระทมครับ เกินค่ามาตรฐาน ภาคกลาง อีสานตะวันออกพร้อมอีกต่างหาก อีสานบ้านเฮาเจ้าข้อยกะควันกุบแล้วครับ นำท่งไฮ่ท่งนา นำฮั้วนำสวน เริ่มแล้ว หน้าแล้งมาเป็นจั่งซั้น นอกจากนั้น กอบรองกอบย้อยเขมรฝังระเบิดไหม้บึ้ม นาวิกขาขาด ทหารเรือซัดระเบิด รบบ่เลิก นายกรับร่าง จ่าเริงพล ภาณุพัฒน์ เยี่ยมผู้อพยพ ปัดประเทศที่สาม กาวใจครับ นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ อีกกรอบสอง สมเด็จพระเทพบำเพ็ญพระราชกุศล คุณพลอย ราชสกุล ปวงชนถวายบังคม แล้วก็ยังอีกกรอบรองกรอบย่อยครับ กรอบรองกรอบย่อยว่าจั่งซี้ ผบ.ตร. สั่งตึงเข้มปีใหม่ พี่น้องปลอดภัยทุกมิติ เพิ่มเฝ้าระมัดระวังจุดเสี่ยง ปราบอาชญากรรม และก็เกี่ยวกับรถราจราจรต่างๆ เมาแล้วอย่าขับ ขับแล้วอย่าเมา นั่นแหละครับ จังหวัดวิจิตร ฝุ่นพิษแพร่กระจายฟุ้ง อีสานเกินมาตรฐาน กรุงเทพฯ ปริมณฑลแย่ครับ นี่คือเกี่ยวกับ PM 2.5 ประมาณนั้น เอามาเว้าสู่กันฟังครับ นอกจากนั้น อีกหลายกรอบเลยครับ วงการกีฬาว่าจั่งใดครับ วงการกีฬา เจ็บตกอำลาซีเกมส์ ประเทศไทยเป็นเจ้าภาพ AFC เดินหน้าจัดเนชั่นลีก ไม่เป็นข่าว อันนี้ก็อีกกรอบหนึ่งครับ การท่องเที่ยวแห่งกีฬา การท่องเที่ยว กกท. การท่องเที่ยวแห่งประเทศไทยเน้นที่คุณภาพ วงการกีฬา อ้าว เป็นข่าวต่างๆ เอามาเว้าสู่กันฟัง อันใดดี มีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองกับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป จะยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100% อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021-214-654-55509012 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำหมากหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะ อ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093-354-8067 098-345-8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองสีโคตร โทรศัพท์ 552-02820 552-02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาหอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 นั่นแหละครับ ลูกหลานไข้ไห้แอวเป็นหวัดเป็นไอ มื้อนี้วันจันทร์ คุณหมอดอดเปิดเทิงภาคเช้า 7 โมงเช้า เหลือเวลาอีกบ่กี่นาที เปิดคลินิกท่าพี่น้องแล้วครับ 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง เบอร์โทรศัพท์จองคิวกับคุณหมอดอดใจดี นายแพทย์จามิกรคลินิก มื้อนี้ 083-676-9581 083-676-9581 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป จากคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้วันจันทร์ เช้าเปิดแลงเปิด สำหรับพี่น้องทางบ้านเฮาศรีเชียงใหม่ ท่าบ่อครับ หรือว่าทางโพธิ์ตาก อยากได้เนื้อสดๆ ไปก้อยไปลาบซุมแซวกัน ฉลองเทศกาลส่งท้ายปีเก่าต้อนรับปีใหม่ หรือว่างานบุญงานบวชงานหยังกะอย่า ฉลองตำแหน่ง ฉลองวันคล้ายวันเกิด อยากได้เนื้อสดๆ เฮ็ดใหม่ๆ กิโลละ 200 บาท บ่ต้องคิดยาก อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว ซื้อหลายแถมพร้อม เบอร์โทรศัพท์อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว เบอร์นี้ครับ 095-329-5764 095-329-5764 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป ฟังนำบ่ทันขอมาหลังไมค์ก็ยังได้ แต่ว่าอยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงทางบ้านหม้อศรีเชียงใหม่ ไปใส่ลาบใส่ก้อยใส่ตำบักหุ่ง ร้านค้าร้านขาย โทรเบอร์นี้ 098 345 8221 098 345 8221 ทางอำเภอเมืองหนองคายครับ 093 354 8067 093 354 8067 พี่น้องเวียงจันทน์ เบอร์เดียวเบอร์ประจำตำแหน่ง น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง โทรเบอร์นี้ ส่งฮอดเฮือน ส่งฮอดบ้าน ส่งฮอดร้านค้าร้านขาย 552 02820 552 02820 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป ถ้ามีข่าวด่วน พี่น้องไปพ้ออุบัติเหตุเพศภัย หรือว่าน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ท่อประปาแตก แจ้งกันเข้ามา 081 601 6232 ครับ แล้วก็ข่าวด่วนกันเข้ามาครับ อย่าลืมพี่น้องต้องการ ยังบ่ได้เฮ็ดเรื่องเซากอดอนทางท่าบ่อเด้อพี่น้อง พี่น้องทางท่าบ่อครับ ทางท่าบ่อ มื้ออื่น มื้ออื่น ไปเฮ็ดได้ครับ ทางองค์การบริหารส่วนจังหวัดหนองคาย พี่น้องที่เซาเฮ็ด ปลูกข้าวโพด ปลูกหยูก ปลูกหญ้า ปลูกหยังกะอย่าละ ทางเกาะดอนเขียวใหญ่ เกาะดอนเขียวน้อย อำเภอท่าบ่อ ถ้ายังบ่ได้เฮ็ดครับ ยังบ่ได้เฮ็ด ยังบ่แล้ว ยังบ่ได้ไปนำหมู่ ยังบ่ได้ไปนำหมู่ ไปเฮ็ดสัญญาเซา หรือว่าต่อสัญญาเซา มื้ออื่นครับ 23 24 25 ธันวา อยู่ไสครับ อยู่อาคารสำนักงานด้านหลังที่ว่าการอำเภอท่าบ่อ ไปหม่องหั้น ตั้งแต่ 9 โมงเช้าเป็นต้นไปครับ 23 24 25 3 มื้อ ไปกรอกใบคำร้องขอเซาที่ดินเกาะดอนเขียวใหญ่ เกาะดอนเขียวน้อย หรือว่าไปชำระค่าเซาเกาะดอน พี่น้องที่ยังบ่ได้เฮ็ด ยังบ่ได้ไป เพราะว่ายากเวียกที่ผ่านมาครับ ยังบ่ได้ไป ไปได้มื้ออื่น 3 มื้อต่อกัน จะได้สิทธิ์ในการทำมาหากิน ปลูกหยูก ปลูกหญ้า ปลูกข้าวโพด ปลูกบักพริก บักเขือ ปลูกบักอึ บักโตน ใดก็ว่ากันไป ทางเกาะดอนเขียวใหญ่ เกาะดอนเขียวน้อย มื้ออื่นเด้อ 3 มื้อต่อกันครับ 23 24 25 นี่คือหนังสือด่วนเข้ามาจาก อบจ. หนองคายครับ อย่าลืมมื้อ ย้านพี่น้องเสียสิทธิ์ สนดอกว่า นอกจากนั้นครับ นอกจากนั้น ไปเอาบุญนำกันครับ ไปเอาบุญนำกัน บุญผ้าป่าเพื่อการศึกษา พี่น้องทางบ้านหม้อศรีเชียงใหม่ หรือว่าลูกหลานเรียนอยู่ทางโรงเรียนชุมชนบ้านหม้อ เพิ่นจะเฮ็ดผ้าป่าครับ ผ้าป่าเพื่อการศึกษา ซ่อมแซมอาคารสถานที่ แล้วก็จ้างครูบาอาจารย์มาสอนหนังสือให้ลูกหลาน เงินบ่มีครับ เงินค่าจ้างบ่มี พี่น้องต้องหาเงินเองจ้างเอง วันเสาร์ 27 ธันวาครับ วันเสาร์ที่ 27 ธันวา ยามมื้อเช้า 7 โมงเช้า ทำบุญตักบาตร 9 โมงเช้า ทอดผ้าป่าสามัคคีครับ ประธานฝ่ายสงฆ์ หลวงพ่อฉลวย อาชิโต เจ้าอาวาสวัดป่าโนนหินเสือ หรือว่าเจ้าอาวาสวัดป่าโนนหินนั่นแหละครับ เป็นประธานฝ่ายสงฆ์ ผอ.สนอง เข็มพรหมมา ประธานฝ่ายฆราวาส คณะกรรมการเบิดทุกส่วน ผู้อำนวยการโรงเรียนครับ เป็นเลขานุการ 27 ธันวา ทำบุญตักบาตรยามมื้อเช้า 7 โมงเช้า 9 โมงทอดผ้าป่า ไปต่อยอดผ้าป่านำกัน อย่าลืมบอกต่อๆ กันไปจากโรงเรียนชุมชนบ้านหม้อครับ นี่คือคณะศิษย์เก่าโรงเรียนชุมชนบ้านหม้อ เพิ่นจัดผ้าป่าเพื่อหาปัจจัยครับ แจ้งให้ทราบเว้าสู่กันฟังจักหน่อย แล้วก็เมื่อกี้ได้รับสายจากทางท่านกำนันผึก ได้รับโทรศัพท์สายจากทางท่านกำนันผึกครับ ช่วง 7 วันอันตราย ช่วง 7 มื้ออันตราย ช่วง 7 วันอันตรายจากทางตำบลพานพร้าว เพิ่นจะมีจุดดูแลความปลอดภัยครับ สองจุดคือเก่า หน้าโรงเรียนบ้านพานพร้าวจุดหนึ่ง หน้าโรงเรียนบ้านพานพร้าวจุดหนึ่ง แล้วก็หน้าโรงพักศรีเชียงใหม่อีกจุดหนึ่ง นี่มีสองจุดนำกัน ผู้ใหญ่บ้าน กำนัน ผู้ซอยกำนัน สารวัตร นี่ อปพร แม่นเบิดล่ะพี่น้อง มาอยู่นำกันสองจุดในเขตตำบลพานพร้าว และก็ช่วง 7 วันอันตราย ทางท่านกำนันผึกบอกว่า จะปิดจุดเลี้ยวรถกลับรถชั่วคราวครับ จะปิดข ออนุญาตปิด เลี้ยวรถชั่วคราว กลับรถชั่วคราว หนึ่ง อยู่แถวหน้าโรงเรียนบ้านหัวทราย หม่องกลับรถแบบเจาะกลางถนนน่ะนะพี่น้อง นั่นจะปิดช่วง 7 วันอันตราย ขออนุญาตปิด แล้วก็อยู่หน้าวัดธาตุดำอีกหม่องหนึ่ง หม่องกลับรถ กลับรถแบบปัจจุบันทันด่วนครับ อยู่หน้าวัดธาตุดำอีกหม่องหนึ่ง ขออนุญาตปิดช่วง 7 วันอันตราย แล้วก็อีกจุดหนึ่งอยู่หน้าวัดป่าพระสถิตครับ ข้างๆ มัธยมพันพร้าว อยู่หน้าวัดป่าพระสถิต จะขออนุญาตปิดช่วง 7 วันอันตราย 30 ธันวาถึง 5 มกรา นี่คือ 3 จุด เพราะว่าย้านเกิดอุบัติเหตุเพศภัยช่วง 7 วันอันตรายครับ ทางท่านกำนันผึกโทรศัพท์มาเมื่อกี้นะครับ สายด่วน เว้าสู่พี่น้องฟังจะได้ฮู้จักนำกัน เพิ่นเป็นหยังคือปิด เป็นหยังคือปิด เพิ่นสิว่า ป้องกันเกิดอุบัติเหตุ เพราะว่ารถหลายช่วง 7 วันอันตรายครับ 30 ธันวาถึง 5 มกรา นี่คือขออนุญาตปิด 3 หม่อง บ้านหัวทรายหม่องหนึ่ง หน้าวัดธาตุดำหม่องหนึ่ง หน้าวัดป่าพระสถิตหม่องหนึ่ง จุดกลับรถแบบเจาะถนนนั่นแหละครับ แบบพี่น้องผ่านบ่ไปยอมกลับรถหม่องเพิ่นเฮ็ดถาวร เฮ็ดหม่องนี้คือหม่องปัจจุบันทันด่วน บ่ว่ามอไซค์สามล้อ พี่น้องย่างข้ามหยังกะอย่าละ แต่ว่าก็ใส่แหน่พี่น้องเอ้ย ใส่แหน่ สะพานลอยหั่นนะ สะพานลอยย่างข้ามเบิ่งจักบาทแหน่ สะพานลอยพี่น้องเคยย่างขึ้นไปข้ามจักเทื่อบ่ ย่างเอาอะ บ่ว่าหน้าโรงพัก หน้าโรงพักจุดหนึ่ง แล้วก็หน้าโรงเรียนมัธยมพันพร้าวจุดหนึ่ง พี่น้องย่างไปเคยย่างข้ามจักเทื่อบ่ครับ ลองย่างข้ามเบิ่งจักบาท ราคาหลายล้านนี่ครับ มันบ่เป็นธรรมดาเด้ ราคาเป็นล้านพุ้นเด้ครับ สะพานลอยหั่น พี่น้องเคยย่างข้ามจักเทื่อบ่ นั่นแหละครับ จุดป้องกันอันตรายอุบัติเหตุเพศภัย บางคน โอ้ย คร้านย่างคร้านขึ้น เพิ่นว่า แล่นข้ามเอา รถตำจ้อย จังซี่ก็เยอะแยะมากมายครับ ย้อนความมักง่าย ย้อนความประมาท เว้าสู่กันฟัง บอกกันไว้ เตือนกันไว้ เตือนลูกหลานพร้อมเตือนพี่น้องนำครับ ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ถ้าพี่น้องอยากเพิ่ม อยากเสริม ว่ากันเข้ามาครับ จุดที่ลูกหลานว่า จุดที่ทางท่านกำนันผึกตำบลพันพร้าวเพิ่นว่า ว่าจังได๋ ทางหนองบึงน้อยเฮา เห็นด้วยหรือบ่เห็นด้วย หรือว่าจังได๋ ช่วง 7 วันอันตรายครับ พี่น้องว่ากันเข้ามา 081 601 6232 ครับ ไปทางจังหวัดหนองคายครับ สายข่าวกระจับเหล็กรายงานกันเข้ามามีหยังแหน่ มื้อวานช่วงวันหยุด วันเสาร์ วันอาทิตย์ วันหยุด มีอะไรที่น่าสนใจ หนองคายบ้านเฮา จังหวัดหนองคาย เมืองน่าอยู่อันดับ 7 ของโลก เมืองแห่งการท่องเที่ยว ธรรมชาติริมฝั่งโขง บรรยากาศดี ทำเลสวยครับ โดยเฉพาะพื้นที่อำเภอศรีเชียงใหม่ ตรงข้ามนครหลวงต่างประเทศคือเวียงจันทน์ แล้วก็มีป่าธรรมชาติที่สวยงามครับ ผู้ใดมาเห็น ผู้ใดมาเที่ยวก็ว่าสุดยอดอลังการ แดนมหัศจรรย์ดอนป่าเปื่อยครับ หนองคายบ้านเฮามื้อวานมีหยังแหน่ เจ้าหน้าที่ตำรวจ เจ้าหน้าที่ตำรวจชุดสืบสวนสอบสวนกองกำกับการ ทางตำรวจหนองคาย กองเมืองหนองคายครับ ร่วมกับหลายคนหลายหน่วยงาน เพิ่นผู้ว่าไปเฮ็ดหยัง เป็นคนสกลนครครับ อายุ 61 ปี เจ้าอีพ่อ 61 ปีครับ เป็นคนสกล ถูกจับครับ 61 ปีถูกจับเด้นี่ ว้าย ติดคุกซ้ำเฒ่าแท้เนาะบาดนี้เนาะ มาสั่งติดคุกซ้ำเฒ่าแท้อีพ่อเจ้า พร้อมยาไอซ์จำนวน 99 ก้อน 99 ก้อน ก้อนละกิโล แสดงว่า 99 กิโลครับ มูลค่าเกือบ 40 ล้านบาท สารภาพ ผมรับจ้างคนไทยนำกันนี่ล่ะ ว่าซั่นว่า ผมรับจ้าง ผมเฮ็ดมาแล้วแปดเทื่อ เทื่อละหมื่น เทื่อละหมื่น พอได้เงินใช้ เพิ่นว่า แปดเทื่อกับ 80,000 แล้วครับ เทื่อนี้ก็หมื่นคือกัน เป็นครั้งที่แปด ไปบ่รอด ถูกจับ รับจ้างคนไทยนำกัน ให้ขับรถมารับยาเสพติดอยู่แถวใด แถวริมโขง แถวริมโขงครับ นัดกันไปจอดรถไว้ไส ปั๊มน้ำมันหม่องหนึ่ง ปั๊มน้ำมันหม่องหนึ่งในตัวเมืองหนองคายครับ เฮ็ดมาแล้วเจ็ดเทื่อ เทื่อนี้เป็นเทื่อที่แปด ผมก็บ่รอดคือเก่าเนาะ เจ้านายเพิ่นว่า ว้าย เจ้าสิเก่งปานใดก็บ่รอดคือเก่านั่นล่ะ เป็นจั่งใดล่ะบาดนี้ ได้รับค่าจ้างเทื่อละ 10,000 บาท 10,000 บาท เทื่อที่แปดก็ 10,000 บาท เจ็ดเทื่อ 70,000 เทื่อที่แปดก็ 80,000 อ้าว ถือว่าได้ 80,000 คุ้มค่าบ่ ในการเข้าคุกเข้าตารางครับ นี่คือมื้อนี้บ่ถูกจับ มื้ออื่นถูกจับ เจ้าอย่าว่าเจ้าเก่งก็แล้วกัน ในการค้าขายแนวผิดกฎหมายทุกอย่างทุกแนวครับ บอกกันไว้ เตือนกันไว้เบิดสู่คน ติดคุกซ้ำเฒ่า บ่ได้เที่ยวบุญปีใหม่นำหมู่จ้อย อีพ่อ เป็นข่าวๆ เอามาเว้าสู่กันฟัง ต้องตบมือสวดๆ ให้ทางฝ่ายสืบสวนสอบสวน ตำรวจกองเมืองหนองคายพร้อมหน่วยงานต่างๆ ที่ร่วมกันจับกุมเทื่อนี้ครับ เป็นคนจังหวัดสกลนคร มารับจ้างขนอยู่ทางหนองคายบ้านเฮาครับ เป็นข่าวเอามาเว้าเป็นอุทาหรณ์สอนใจ นั่นคือช่วงวันหยุดเสาร์อาทิตย์ที่ผ่านมาครับ จากเหตุการณ์มาทางเหตุการณ์นี้กับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ ไปทางข่าวอุทาหรณ์สอนใจครับ มีอันใดแน่ นี่ก็หน้าหนาวครับ ฟืนไฟพี่น้องไหม้ได้ทุกยาม บ่ว่ายามมื้อเว็นยามมื้อคืน รอบดึกไหม้อยู่ตลอด อันนี้ก็ไหม้คนพร้อม ไฟไหม้บ้านทาวน์เฮาส์ หน่วยงานดับเพลิง เจ้าหน้าที่ดับเพลิงฉีดน้ำสกัดวุ่นครับ เข้าก็ยาก ทางก็แคบ บัดนี้ ผลสุดท้ายไฟสงบ เข้าไปเบิ่งในบ้านคน ปรากฏว่ามีผู้ตายดำคือลืออยู่หนึ่งรายครับ ออกมาบ่ได้ บ้านเหล็กดงเหล็กดัด โอ้ ทั้งหน้าก็เหล็กดัด ใส่กุญแจเรียบร้อย ย้านโจรเข้าไปลัก ผลสุดท้ายปานขังเจ้าของครับ ออกบ้านบ่ได้ ไฟไหม้ หาทางออกบ่พ้อ หากุญแจบ่เห็น จักสิเปิดประตูบ้านออกมาจั่งใด ให้ว่าเหล็กดัด ลูกกรงดัด ให้ว่าเพียบพร้อมทุกอย่าง ตายครับ อยู่ในกองไฟ เรียบร้อยครับ อยู่ในซอยแถวเทศบาลลังรักเหนือเพิ่นว่า โอ้ โธ่ โธ่ แถวกรุงเทพฯ มื้อคืนนี่ครับ มื้อคืนนี่เด้นี่ มื้อคืนต่อยามมื้อนำยามมื้อเช้ามื้อนี้ครับ ด่วนกันเข้ามาในช่วง 6 ทุ่มกว่า 6 ทุ่ม 8 นาที เพราะว่าเข้าสู่มื้อนี้แล้ว 22 ธันวาแล้ว ไหม้ 6 ทุ่มกว่าครับ เรียบร้อย ตายหนึ่ง ออกบ้านบ่ได้ เพราะว่าเหล็กดัด กุญแจใส่ ล็อกกุญแจเรียบร้อย ไฟไหม้ ส่วนสิลุกพ้อ ส่วนสิแล่นหา บัดนี้ โอ้ย หลงหม่อง หาบ่เห็น หาบ่พ้อเด้อ พี่น้องอย่ามองข้ามเด้อ เหล็กดัดนี่ ประตูหน้าเฮือนหน้าบ้าน ถ้าไฟไหม้จะออกจั่งใด จะเฮ็ดจั่งใด พี่น้องซ้อมไว้แหน่ อย่ามองข้ามความปลอดภัยครับ เดี๋ยวหาทางออกบ่พ้อ เพราะฉะนั้นอย่าประมาท ฟืนไฟ ปลั๊กฟืน ปลั๊กไฟ กาน้ำหกน้ำฮ้อน แม่นเบิดครับ แม่นเบิด ทางตำรวจเพิ่นบอกว่าจั่งซี้ครับ เกี่ยวกับ 7 วันอันตราย 7 มื้ออันตรายครับ นี่ตำรวจเพิ่นก็กำลังเตรียมพร้อมในการป้องกันอุบัติเหตุเพศภัยต่างๆ เกี่ยวกับฟืนไฟครับ ย้อนหลัง 3 ปีพี่น้อง ทางกรุงเทพฯเพิ่นได้หาข้อมูลเกี่ยวกับไฟไหม้เฮือนไหม้บ้านนี่ ทางเมืองหลวงทางกรุงเทพฯ เพิ่นบอกว่าไฟไหม้ย้อนหลัง 3 ปีของกรุงเทพฯ เกิดจากสาเหตุใด เพิ่นเก็บข้อมูลไว้ อันนี้ไหม้ย้อนหยัง เหตุการณ์ที่หนึ่ง คือจั่งมื้อคืนนี่ครับ อยู่ทางกรุงเทพฯแถวลาดยาว ไหม้ย้อนหยัง จดไว้ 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 3 ปีย้อนหลัง สาเหตุเกิดจากอุปกรณ์เครื่องใช้ไฟฟ้าบ่ได้มาตรฐาน และก็สายดำสายเก่าสายแก่ 10 ปีก็บ่เปลี่ยนใหม่ เป็นตัวการเฮ็ดให้ไฟช็อตไฟลัดวงจรอันดับหนึ่งครับ ย้อนอุปกรณ์เครื่องใช้ไฟฟ้า ชาร์จโทรศัพท์จั่งซี้ อุปกรณ์บ่มาตรฐานครับ ไฟไหม้ ไหม้โทรศัพท์ หรือว่าแบตเตอรี่ระเบิด เฮ็ดไหม้เฮือนไหม้บ้าน หลายประการครับ เพราะฉะนั้นเพิ่นบอกว่าสรุปแล้ว 3 ปีย้อนหลังของกรุงเทพฯไฟไหม้ อุปกรณ์เครื่องใช้ไฟฟ้าตัวการในการไฟไหม้เฮือนไหม้บ้านอันดับหนึ่งครับ นี่คือย้อนหลัง 3 ปีที่ข้อมูลเพิ่นเก็บไว้บันทึกไว้ พี่น้องก็ลองพิจารณาเบิ่งก็แล้วกัน เอามาเว้าสู่ฟังเกี่ยวกับเหตุผลไฟไหม้เฮือนไหม้บ้าน แม่นแท้แน่นอนครับ เอ้า ขออนุญาตผ่านไป บ่เปิดประเด็นปวดหัวครับ เว้าเรื่องไฟไหม้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ มาแล้วครับ มาแล้วพี่น้อง 25 ธันวาที่จะถึงนี้ ร้านค้าถ่าเลยครับ ร้านค้าถ่าโลด รัฐโอนเงินคนละเคิ่งพัด เข้าถุงเงินเพิ่ม 2,000 บาท ดีเดย์ 25 ธันวานี้ ร้านค้าที่ร่วมโครงการจะทราบผลผ่านข้อความบนแอป และข้อความสั้น SMS ครับ 25 ธันวา มื้อฤกษ์ดี ดีเดย์ เข้าถุงเงินเพิ่ม 2,000 บาท โอนเงินคนละเคิ่งพัด 2,000 บาทครับ ร้านค้าท่าโลด ติดตามตอนต่อไปครับ ติดตามตอนต่อไป 23 ธันวาก็คือมื้ออื่น กระทรวงการคลังจะประกาศผลร้านค้าที่ได้รับสิทธิ์อีกรอบหนึ่งครับ ติดตามพี่น้อง ติดตาม เข้าถุงเงินเพิ่มคนละ 2,000 บาท ว่าจั่งซั้น นี่คือด่วนกันเข้ามา แจ้งให้ทราบ เว้าสู่กันฟังครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ทางแถวแนวชายแดนพี่น้องเอ้ย มีลูกมีหลานอยู่ทางอรัญญประเทศ ไปทำมาหากินอยู่ทางอำเภออรัญญประเทศ ก็ลองถามเบิ่ง ด่วน มื้อวานนี่ครับ เทศบาลเมืองอรัญญประเทศ ประกาศแจ้งพี่น้องอพยพ ไปยังศูนย์พักพิงครับ ย้านเกิดอันตราย ย้านเจอระเบิด ย้านเจอลูกปืนใหญ่ของฝั่งตรงข้ามของเขมร โอ้ย จ้าละหวั่นเลยครับ ไทเฮาเจ้าข่อย ว่านอนอยู่ก็ได้ตื่น นอนเว็นนอนพักผ่อนอยู่ก็ได้ตื่น พ่อตู้แม่ตู้ลืมบ่ได้ คือกะต่าหมากกับเกิบฟองน้ำ เกิบแตะ เสื่อสาดอาสนะ ทองคำเงินทุกต่างๆ ครับ ต้องพร้อม ใส่กระเป๋าเตรียมพร้อมก็แล้วกัน นี่คือทางเทศบาลเมืองอรัญญประเทศ มื้อวานช่วงบ่ายครับ แจ้งให้ทราบ มีลูกมีหลาน หรือว่าข้าราชการลูกหลานเฮ็ดงานอยู่นั้น ก็ลองโทรศัพท์ไปให้กำลังใจ ลองโทรไปถามเบิ่งครับ ว่าจั่งซั้น นี่คือด่วน เอามาเว้าสู่กันฟัง บ่อยากเห็น บ่อยากพ้อ ไปทางสนามบินสุวรรณภูมิครับ สนามบินสุวรรณภูมิ ตำรวจคุมเข้ม หลังจากเป็นข่าว ตำรวจคุมเข้มรอบสนามบินครับ ตั้งจุดตรวจสกัดห้ามบินโดรน บ่มีแจ้งเข้าใจผิดบ่ บ่แม่นเข้าใจผิดบ่ ที่แท้ก็คือไฟเครื่องบินนะ ว่าซั่นว่า บ่แม่นโดรน บ่แม่นโดรน เป็นไฟเครื่องบิน ที่แท้คือไฟเครื่องบินครับ เข้าใจผิดกันบ่ หรือว่าจั่งใด แต่ว่าตำรวจคุมเข้มรอบสนามบินสุวรรณภูมิครับ ย้านพี่น้อง ย้านโดรนลึกลับเข้ามาครับ ทำลายทุกอย่างทุกแนว ประมาณนั้น โดรนแล่นหาคน แล่นหามนุษย์เด้ ซุมื้อบ่ธรรมดาครับ โดรนทำลาย เพิ่นว่าจั่งซั้น จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่ง มาอีกแล้ว ผัวกับเมียพี่น้องเอ้ย หนีบ่พ้อ แต่ละมื้อแต่ละมื้อหนีบ่พ้น ผัวกับเมีย เหตุมันเกิด เกิดแบบใดบาดนี่ เกิดแบบใดครับ ฝ่ายเมีย ฝ่ายมอเสลียเมียครับ ฝ่ายมอเสลียเมียอายุก็ 40 กว่าปี ฝ่ายผัวนี่ 48 ฝ่ายผัว ผัวนี่ 48 เมียก็ประมาณ 45 46 ครับ เกิดเหตุแบบใด พาพี่น้องไปทางปากน้ำโพ จังหวัดนครสวรรค์ครับ พาพี่น้องไปทางปากน้ำโพ จังหวัดนครสวรรค์ เหตุมันเกิดแบบใดครับ เอาระมัดระวังให้เด้อ ถ้าผู้ใดเป็นจั่งซี้ ถ้าเป็นแบบนี้ต้องระมัดระวังเลยครับ อย่าเผลอ อย่าเผลอ อย่าเผลอก็แล้วกัน เมีย 40 กว่าปี ผัว 48 ครับ ปรากฏว่าเมียจ้างช่าง จ้างช่างมาเฮ็ดหยัง จ้างช่างไม้ ช่างไม้อายุ 63 ปีครับ ฝ่ายช่างไม้นี่ พ่อตู้ลาวเป็นช่างไม้ 63 ปี ทำมาหากินเป็นช่างไม้มาตลอด ฝ่ายเมียจ้างมาครับ ฝ่ายผัวบ่ได้จ้าง จ้างมาเฮ็ดหยัง มาซ่อมแซมพวกข้างเฮือนข้างบ้าน อันใดดีบ่ดี อันใดเอาบ่ดีเอาออก อันใดปลวกกินเอาออก เอาไม้มาใส่แทนเพราะปลวกกิน หลังจากช่างมาครับ ช่างไม้มา เฮ็ดหม่องใดแหน่ครับ เพิ่นว่า ทั้งที่บ่ฮู้จักกันกับช่างไม้เด้ครับ บ่ฮู้จักกันกับช่างไม้ ฝ่ายเมียก็เพิ่งจ้างมานี่ล่ะ ช่างไม้ผู้นี้ก็ได้ 63 ปี บ่ฮู้จักกันมาก่อนครับ แต่ว่าคนข้างบ้านบอก เจ้าก็จ้างให้ช่างไม้เด้ มาซ่อมให้อะ ปลวกกินเบิดแล้วข้างเฮือนเจ้า ประมาณนั้น ช่างไม้ก็มา หม่องใดนะครับ หม่องใดมันปลวกกิน หม่องใดเอาไม้เปลี่ยนจั่งซั้นจั่งซี้ เว้ากัน ฝ่ายผัวล่ะ นั่งฟังอยู่ครับ ฝ่ายผัวนั่งฟังอยู่ พี่ก็เฮ็ดจั่งซั้น พี่ก็เฮ็ดจั่งซี้ พี่ไปซื้อไม้มาแทนหม่องนี้ได้บ่ สิเอาจักบาท ฝ่ายเมียว่า เอิ้นช่างไม้ว่าพี่นั่นพี่นี่ซั้นเด้ ช่างไม้ 63 ปีครับ ฝ่ายเมีย 40 กว่าปี พี่เอาจักบาท เอาหม่องหั้นหม่องนี้ ฝ่ายผัวเพิ่น บัดเว้ากับผัวนี่คือเจ้ากับข่อย ว่าซั้นว่า บัดเว้ากับช่างไม้คือพี่ พี่ซั้นเด้ มันเหตุการณ์แตกต่างหม่องนี้ครับ ผัวก็เลยจับเหล้ามากินไปพร้อม ฟังเมียคุยกับช่างไม้ไปนำในการซ่อมแซมเฮือนเจ้าของบ้านเจ้าของครับ เหล้าจอกหนึ่งจอกสอง หูตึงจอกสาม หูสั่นทิลีจอกสามจอกสี่ บาดเนี่ย เห็นช่างไม้ก็กลายเป็นหมูเป็นแมวไปแล้ว หาว่าเมียเจ้าของนี่จั่งใดก็มักกับช่างไม้ นั่น เมาเหล้า เห็นบ่ครับ ทั้งที่ช่างไม้บ่ฮู้จักกับเมีย แค่เว้ากันซื่อๆ เว้ากันจ้างกัน ยังตกลงราคากันครับ ผลสุดท้าย ผัวเมาเหล้า จอกแปดจอก 10 บาดนี้ฟ้าวกึบฟ้าวกึบฟ้าวกึบ เมาเหล้าขาวซะแล้วฝ่ายผัว ห่วย ย่างไปบ่เว้าหยังครับ ในขณะช่างไม้กำลังเว้าเรื่องราคงราคา กำลังขีดเขียน ราคาเท่านี้ ซื้อไม้เท่านี้ ราคาเท่านี้ ค่าจ้างค่าแรงผมเอาเท่านี้ นั่งเว้าอยู่ครับ ฝ่ายผัวบ่เฮ็ดหยังครับ หมัดตั้มบาดเดียว ใส่คางของช่างไม้ หัวสักกระเทียมกิน เตะปลายคางช่างไม้ สลบเหมือด ตายคาบ้านเจ้าของครับ คักบ่พี่น้อง หาว่าเมียกับช่างไม้เป็นกิ๊กกันบาดเนี่ย ว้าย บ่ฮู้จักอีโหน่เหน่หยังช่างไม้ครับ 63 ปี ล้มลุกคลุกคลานครับ ลุกขึ้นมาอีกเตะอีก ลุกขึ้นมาอีกเตะอีก คันสุดท้ายเสยปลายคางตายคาบ้าน ป๊าดโธ่ ขนาดเมาเหล้านี่ครับนี่ 48 ตี 63 ครับ ตายคอหล่อ เตะปลายคาง เครียดหลายว่าเมียกับช่างไม้เป็นกิ๊กกัน เจ้าเว้ากันนี่จั่งซั้นจั่งซี้ พี่จ๋า พี่จั่งซั้น พี่จั่งซี้ บัดเว้ากับข่อยนะ มันคือมีแต่อ้ายกับ เจ้ากับข่อยแท้ ว่าซั้นว่า เมาเหล้ามา เอาเหล้าเป็นใหญ่ เหล้ากินคน มันคนกินเหล้าครับ เรียบร้อยครับ แจ้งตำรวจ ตำรวจมา นั่งบ่ปากบ่ติ่งแล้ว ฝ่ายผัว แต่ว่าเพิ่นผู้นั้น 63 ปีตายแล้วครับ ฟกช้ำดำเขียว เบิดนำร่างกาย นำแขน นำขา อายุ 48 ปี ฝ่ายผัวก็อยู่ในสภาพเมาเหล้าอย่างหนัก นั่งอยู่เทิงเตียงไม้ไผ่ บ่ว่านี่ละ ผู้นี้ละ ฆ่าช่างไม้ตาย เพิ่นว่า ย้อนลาวเตะปลายคางบาดเดียว ลาวนั่งอยู่เนาะ นั่งกำลังก้มเขียนหนังสือนี่ครับ เตะเข้าไปถืกปลายคาง ลาวก็หงายเงิบ ห้วยหงายหลังทวนแล้วครับ เรียบร้อยครับ โธ่ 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 มาโพดมาเหลือแท้บาดนี้ สอบสวนฝ่ายเมียครับ เป็นจั่งใดมาจั่งใด ว่าซั้นว่า โอ้ย ผู้ตายเป็นช่างไม้จ้า หนูได้จ้างช่างไม้มาให้เฮ็ดโต๊ะไม้ เพราะว่าปลวกกิน ซ่อมเฮือนซ่อมบ้าน มีท่อนไม้เหลืออยู่ก็มาเฮ็ดโต๊ะจักหน่อย ว่าซั้นว่า แฟนหนูเพิ่นเข้าใจว่าหนูกับช่างไม้มักกัน จั่งซั้นจั่งซี้ ลาวว่าไป โอ้ย ทั้งที่หนูกับช่างไม้บ่ฮู้จักกันจักเทื่อ เตะช่างไม้จนสลบเหมือดจนตายคาที่นี่ล่ะ นั่น เห็นบ่ บาดสิบ้านแตกสะแหลกขาดบ่ยากจักหน่อย สำหรับฝ่ายผัวครับ อายุ 48 ปี เกิดความหึงหวง ว่าเมียเจ้าของเว้าจั่งซั้นจั่งซี้ เหตุมันก็เลยเกิด ปัญหามันก็เลยมี ล้มหายตายจากไปข้างหนึ่งดอก ไปด้านหนึ่งไปข้างหนึ่งค่อยแล้ว ช่างไม้ก็เลยตาย ย้อนผัวของคนจ้าง เรียบร้อยครับ เหตุการณ์นี้เกิดทางปากน้ำโพ จังหวัดนครสวรรค์ เอา ห้ามเอาเป็นตัวอย่างเด้อ บอกกันไว้ เตือนไว้ทางบ้านเฮาเจ้าข่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจครับ ฝากหาครูบาอาจารย์ อย่าไปเฮ็ดแนวบ่แม่นสมัยโลกยุคปัจจุบัน ยุคปัจจุบันกับสมัยก่อนบ่คือกันครับ นี่คือครูบาอาจารย์ครับ เป็นครูผู้หญิงอีกต่างหาก ครูสาว ครูผู้หญิงครับ ลูกศิษย์ ป.4 เรียนอยู่ ป.4 เป็นผู้ชายครับ ฝ่ายครูสาวก็เห็นลูกศิษย์ ป.4 แกล้งหมู่ตลอด เดี๋ยวก็แกล้งเอากระเป๋าไปเสี่ยง เดี๋ยวก็แกล้งเอาดินสอ แกล้งนั่นแกล้งนี่ครับ นิ่งส่วงหมู่อยู่พอปานนั้น แจ้งหมู่จน เฮ้อ คุณครูขา นายนี่ตีหนูค่ะ เพิ่นว่า ฟ้องอยู่ เพราะฉะนั้นนี่ลูกศิษย์ก็ได้ ผู้ใดตี มีแต่ผู้เดียวนั่นล่ะตี ตีหมู่ แจ้งหมู่ ผลท้ายครูสาวจับมาครับ จับเด็กชาย ก. ป.4 ว่าจับมาแล้ว เจ้าคือมักตีหมู่แท้เหรอ ว่าซั่นว่า ครูสาวก็แทงเข่าซะแล้วครับ จับมาทำท่าแทงเข่าอะนะพี่น้อง จับโยกซ้ายโยกขวา แทงเข่าตีซ้ายตีขวา เอา อย่าไปแจ้งหมู่อีกแล้วบักหล่า บัดเนี้ยครับ เพิ่นว่า หลังจากนั้นกลับบ้านไปเว้าสู่แม่ฟังครับ ไปเว้าสู่แม่ฟัง แม่บ่ฟังเสียงซะแล้ว หาว่าครูสาวแทงเข่าโหด ลงโทษลูก ป.4 เฮ็ดให้ฟกช้ำดำเขียวบาดนี่ โอ้ย พี่น้องเป็นเรื่องเลยครับ ไปขอ พาไปหาฮอดหมอใบรับรองแพทย์ ว่ามาจั่งซั่นจั่งซี่ เป็นเรื่องเลยครับ ว่ากระดูกอ่อนอักเสบจั่งซั่นจั่งซี่ ซี่โครงอักเสบ ถืกครูลงโทษ ตีเข่าซ้ายขวา เพิ่นว่าประมาณนั้น คู่กรณีแจ้งว่าแค่หยอก หยอกซื่อๆ ลาวบ่ได้เฮ็ดแฮง คุณครูบ่ได้เฮ็ดแฮงนะ ว่าซั่นนะ เป็นการแสดงทำท่าซื่อๆ บ่ได้เฮ็ดอิหยัง บ่ได้เป็นหยัง แต่ว่าแม่บ่ยอมครับ เหตุมันเกิด เหตุมันเกิด คุณแม่ไม่ยอม ครูบาอาจารย์เป็นผู้หญิงเอาเข่ามาแทงท้องลูกเพิ่น เหตุมันก็เลยเกิดครับ เฮ็ดกระดูกอ่อนอักเสบ โดยมีหมู่ลูกนำกันถืกครูทำร้ายด้วยอีกสองคน เพิ่นเป็นเรื่องใหญ่เลยครับ จากเรื่องน้อยกลายเป็นเรื่องใหญ่ เหตุการณ์นี้เกิดทางบ้านใดเมืองใด บ้านเฮาเจ้าค่อยระมัดระวังนี่เด้อ ยุคปัจจุบันกับยุคก่อนต่างกันหลายครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ บ่อยากเห็น บ่อยากเว้า บ่อยากได้ยินพร้อมอีกต่างหาก นี่คือปลัดหนุ่มครับ อนาคตไกล ปลัดหนุ่มอนาคตไกล อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกสาขาอาชีพ ขับรถเร็ว ขับรถไปหยังครับ ไปงานแต่ง อส. เพราะว่าปลัดเป็นหัวหน้า อส. เด้ ปลัดเป็นหัวหน้า อส. ครับ ฟ้าวขับรถไปงานแต่งลูกน้อง ไปงานแต่ง อส. ไปเจอรถเก๋ง เจอรถเก๋งเสียหลักประสานงาครับ ซึ่งรถเก๋งเสียหลักประสานงาผู้ใดครับ เป็นพ่อผู้กำกับ ว้าย ปลัดหนุ่มตายคอหล่อ ปลัดหนุ่มตายแล้วครับ พ่อผู้กำกับก็เสียใจแล้วครับ สุดเศร้า โอ้ย ลูกหล่าเอ้ย เจ้าก็ได้เนาะ อนาคตยังไกลยังเป็นปลัดอยู่ ย้อนขับเร็วโพด ว่าซั่นว่า ฟ้าวไปงานแต่งครับ เหตุมันเกิด เรียบร้อยครับ ปลัดหนุ่มล้มหายตายจาก เหตุการณ์นี้เกิดทางคลอง 5 ปทุมธานี ช่วงบ่าย 3 มื้อวานครับ นี่คืออุบัติเหตุเพศภัย ขับรถขับลาค่อยไปค่อยมาก็ฮอดคือกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ หมู่เดียวกันต่อหมู่เดียวกันมาเคลียร์กันบ่ลงโต ฆ่ากันตายย้อนหยังครับ มักผู้หญิงผู้เดียวกัน ผู้สาวผู้เดียว นางสาว ก. หนุ่มสองคน หมู่เดียวกัน ว่าผู้หญิงผู้นี้ ข้อยก็บ่ฮู้จักว่าเจ้ามักหมู่ข้อย ข้อยก็บ่ฮู้จักว่าเจ้ามักข้อยหรือบ่มักข้อย ผู้บ่าวสองผู้หญิงหนึ่ง ฆ่ากันตายครับ แย่งผู้หญิงกัน เอิ้นว่ารักสามเศร้า นี่แหละครับ ผู้บ่าวสองสมองแตกเพิ่นว่า เรียบร้อย เป็นข่าวๆ ครับ หมู่ต่อหมู่ฆ่ากันตายครับ คันว่างัดคอกันก็แพ้ อันนี้บ่เอางัดคอครับ เอาปืนมาว่ากัน เรียบร้อยครับ ตายไปข้างหนึ่งค่อยแล้ว เหตุการณ์นี้เกิดทางอำเภอพนัสนิคม จังหวัดชลบุรี เอาค่อยเว้าค่อยจากันเด้อ สำหรับคนมีผู้หญิงผู้เดียวกัน ผู้บ่าวสองคนมักนำกันอยู่หมู่บ้านเดียวกัน ตำบลเดียวกัน อำเภอเดียวกัน ให้ระมัดระวังจักหน่อย อย่ามองข้ามความปลอดภัยครับ พ่อแม่ต้องดูแล มีประสบการณ์มาก่อนเพิ่นว่า จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เด็กแว้น เด็กแว้น ยกล้อแข่งกันอยู่กลางสี่แยกกลางถนน หม่องใดก็อย่าละ คนหลายๆ ยกล้อโซ่เลยครับ เด็กแว้นนี่ ลูกเทวดา แต่ว่าตำรวจเห็น ถืกรวบทันควัน ถืกจับทันควัน ปากบ่ได้จักคำ เดือดร้อนคือพ่อกับแม่ นี่คือกระบวนการเด็กแว้น เด็กเทวดา เหตุการณ์นี้เกิดอยู่ทางเมืองขอนแก่น ดอกคูณเสียงแคนครับ ถืกจับเรียบร้อย พ่อแม่รับทราบพฤติกรรมของลูก ยึดรถพร้อมอีกต่างหาก เห็นบ่ เดือดร้อนบ่ อีพ่อกับอีแม่เฮา บักหล่าคำแพง อย่าเอาเป็นตัวอย่างเด้อ อย่าไปยกล้อโซ่อวดบ้านอวดเมืองเพิ่น เพิ่นบ่อยากเห็นดอก อย่าไปโซ่เถาะ เห็นว่าก็ได้ ราคาทองคำมื้อวานครับ ราคาทองมื้อวานนี้ มื้อวานวันหยุด บ่มีขึ้นบ่มีลงครับ แต่ว่าทาง กองบัญชาการตำรวจนครบาลทั้งกรุงเทพฯ ช่วงกำลังดูแลจราจรปีใหม่ช่วง 7 วันอันตราย คุมเข้มอย่างหนัก ใช้โดรนตรวจจุดเข้าดาวน์ สามจุดใหญ่ทั้งกรุงเทพฯ ย้านเกิดอันตราย ย้านมีหลายๆ อย่างครับ นั่นคือทางกรุงเทพฯ กองบัญชาการตำรวจนครบาลในกรุงเทพฯ สามจุดใหญ่ต้องดูแลคุมเข้มในช่วง 7 วันอันตราย ย้านพี่น้องบ่ได้รับความปลอดภัยครับ กำลังม่วนกันตึมๆ อยู่เลย ว้าย ระเบิดตึมขึ้นพอแฮงละ คือยังเป็นข่าว เอาละครับ พยากรณ์อากาศภาคอีสาน บ้านเฮาว่าจะได้มื้อนี้ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น อากาศเย็นในตอนเช้า โดยมีฝนน้อยหนึ่ง บางหม่องบางบ่อน ส่วนมากทางตอนล่างของภาค อุณหภูมิต่ำสุดมื้อนี้ 17 ถึง 22 องศา สูงสุด 29 ถึง 33 องศาครับ นี่คือพยากรณ์อากาศอีสานบ้านเฮา 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น ก่อนจากกันของดีมีหน่อย เป็นจั่งใดกะอย่าครับ หัวใจเป็นเรื่องสำคัญ บำรุงหัวใจไว้ ยาสมุนไพรใกล้โต ยาสมุนไพรใกล้บ้านหากินง่าย เป็นยาบำรุงหัวใจ เฮ็ดเวียกเฮ็ดการเฮ็ดงานครับ บำรุงหัวใจไว้เด้อ ท่านกำนันผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน ต่อไป 7 วันอันตรายแฮงหนักไปหน้าเด้ ต้องกินยาบำรุงไว้ หาง่ายครับ แนวหาง่าย น้ำใบเตยหอม กินน้ำใบเตยหอม กินผักนอก กินใบบัวบก น้ำใบบัวบกครับ บำรุงหัวใจ หากินง่ายบ้านเฮา ไปแล้วครับผม ร่ำรวยสมหมาน อย่าเจ็บอย่าจน เดินทางไปไสมาไสอย่าประมาท ขับรถให้ถูกกฎจราจร สวัสดีครับ แม่นส่งเสียงใส่นิ้ว